เย้ เต้ยลาเสร็จแล้วค่ะ มื้อนี้เฮาก็สิมาเก็บของเองนะคะ เพราะว่าบ่มีคนอยู่นำเฮาเลยนะคะ เฮาก็อยู่ผู้เดียวนะคะพี่ เกิดอีหยังขึ้น มื้อคืนนี้ ย่าแตง ย่าลำไปไส อาอายน้อยจึงได้อยู่คนเดียวในรถบ้าน สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันคลิปนี้ ไปติดตามการเคลื่อนไหวเรื่องราวของน้องอาอายในคอนเสิร์ตค่ำคืนที่ผ่านมานี่ ปรากฏว่างานแตกอะยะ สนามแตกอะยะ มื้อก่อนอยู่ที่บ้านนายุงว่าหลายแล้ว ยังบ่ท่อมื้อวานนี้ กะอยู่อุดรธานีเช่นเดียวกัน สนามกว้างใหญ่กว่าอยู่ที่นายุงประมาณสามสี่เท่า แต่ว่ามันกะบ่เป็นผล คนเข้ามาเรือนหมื่น คันสิว่าเนาะ คนเข้ามานี่ โอ้ย เป็นสิบพัน ภาษาลาวเอิ้นว่าสิบพัน ภาษาไทยเอิ้นว่าเรือนหมื่น เป็นหมื่นๆเนาะ FC แฟนคลับของอาอายก็จะได้เห็นกับหูกับตาแล้วแหละว่ามันเป็นแนวใด ท่านผู้ชม ซึ่งมันเบิ่งแล้วก็รู้สึกว่า เสียงวีหก อายุ 35 36 ปี อายุเจ้าของวงใด วงสร้างมาแต่ 6 ปี เฮ็ดแนวใดจึงมีฐาน FC แฟนคลับ ฐานพ่อๆแม่ๆหลายขนาดนี้ มันก็มีองค์ประกอบหลายสิ่งหลายอย่าง และองค์ประกอบอันหนึ่งก็บอสนกของวงเสียงวีหก องค์ประกอบอันหนึ่งก็เป็นอาอาย บอสนุ แพรวธิดา เหล่านี้เป็นต้นเนาะ องค์ประกอบมันก็บ่มีหยังหลายท่านผู้ชมเนาะ แล้วบัดนี้ ในการทำการแสดงค่ำคืนที่ผ่านมานี้ นอกจากอาอายจะบ่มียายสาเป็นผู้ขึ้นไปประคบประหงม ไปยืนให้กำลังใจอยู่ทางเทิงเวทีแล้ว อยู่ในรถบ้าน อยู่ในสถานที่พัก อาอายก็ได้อยู่คนเดียว บ่มีคู่ว่าซั่นเดะ แล้วปกติคนที่อยู่นำอาอายคือผู้ใด ย่าแตง ย่าลำ เนาะ สองคนนี่ที่สำคัญ แล้วเป็นหยังมื้อคืนนี้จึงบ่ปรากฏเห็น สองคนนี้อยู่กับอาอายเนาะ จักหน่อยสิว่าเจเว้าลาวไปหาคำใดมาเว้ามาใหม่ มันมีคลิปหนึ่งเป็นคลิปสั้นๆ อาอายออกมาถ่ายด้วยตนเอง บอกว่ามื้อนี้อยู่คนเดียว ต้องได้เก็บเมี้ยนเครื่องของหลังจากที่ขึ้นเวทีสำเร็จเสร็จสิ้น ได้เก็บได้มัดได้เมี้ยนเครื่อง ปกติก็จะเป็นย่าลำเป็นผู้ดูแลรักษา ช่วยเก็บช่วยเมี้ยน มาในค่ำคืนที่ผ่านมา อาอายได้เมี้ยนผู้เดียวว่าซั่น เพิ่นก็ถ่ายคลิปออกมาให้พ่อๆแม่ๆเบิ่งได้ทุกคนเอ้ย ซึ่งข้อยก็เบิ่งสองรอบแล้วข้อยก็วิเคราะห์ เอ้า เอาเป็นหยังวะ ย่าลำไปไส จึงว่าแนวนั้น ข้อยก็งงคือกัน ปกติย่าลำบ่อยู่ก็ย่าแตงต้องอยู่ คันบ่มีก็แม่ปานดำ คำคูณบ่อาจจะมานอนนำ แต่ว่าก็บ่เห็น อาอายถ่ายมาให้เบิ่งแนวนั้นเนาะ รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อนทุกคนเอ้ย โอ้ย ยุง ตอนเว็นก็ยังมียุง ให้ทุกคนไปชมคลิปนี้นำกันเป็นแนวใดแล้ว จั่งมาพ้อกันในช่วงต่อไป ว่าอาอายอยู่คนเดียวแท้บ่เนาะ มีคนอยู่นำหรือว่าแนวใด ไปชมคลิปนี้ก่อน เย้ เต้ยลาเสร็จแล้วค่ะ มื้อนี้เฮาก็สิมาเก็บของเองนะคะ เพราะว่าบ่มีคนอยู่นำเฮาเลยนะคะ เฮาก็อยู่ผู้เดียวนะคะพี่น้อง อยู่แบบคนเดียวเหงาๆ สไตล์คนโสดค่ะ โสด มาเก็บของกันค่ะ ขออนุญาตเก็บของกันนะคะ สำหรับค่ำคืนนี้ก็ขอขอบคุณแม่ๆหน้าเวทีทุกๆท่านเลยนะคะ ขอบคุณทุกกำลังใจที่มอบให้หมอลำเสียงวิหค นก พงศกรนะคะ ขอบคุณค่ะ นั่นคือคลิปสั้นๆ ที่น้องอาอาย สกุลนพร ปล่อยออกมาเมื่อ 7 ชั่วโมง ทีแรกข้อยก็คิดว่าคลิปนี้น่าจะเป็นคลิปของมื้อวาน มื้อก่อนนี่ บ่แม่นเด้ เป็นเช้ามื้อนี้เด้ ท่านผู้ชมเอ้ย เช้ามื้อนี้ ก็บ่ปรากฏเห็นย่าลำ บ่ปรากฏเห็นย่าแตงอีหลีเนาะ ท่านผู้ชมเขาเจ้าอาจจะติดธุระเนาะ แล้วอาอายก็มาตอบอยู่ในใต้คอมเมนต์ว่า ยายลำกลับบ้านนะคะ ว่าซั่น โอ้ บ้านที่ซื้อใหม่อยู่อุดรแม่นบ่ แล้วแต่ว่าบ้านเกิดเมืองนอนของยายลำของอาอายอยู่ที่ขอนแก่น ถ้าข้อยจำบ่ผิดนะ ยายลำกลับบ้านที่ขอนแก่น กลับไปยามเฮือนพ่อ กลับไปยามเฮือนลูกสาวเพิ่น เฮือนพ่อน้องอายนั่นแหละ ลูกสาวลูกชาย ว่าซั่นเด้ แล้วก็มีคนมาตอบเด้ทุกคนเลย ยายลำกลับบ้านค่ะ คนนี้ก็มาตอบว่า คิดถึงนะหลาน ว่าซั่นเด้ แล้วก็ผู้นี้ก็บอกว่า น่ารักจังอาย ว่าซั่น ถ้าไม่อยากโสดก็ทักมา ว่าซั่น เอฟซีแฟนคลับคนนี้ก็ให้กำลังใจมาว่า คนเก่ง เก่งมากจ้า ว่าซั่นเด้ เก่งสุดยอด สุดๆ ไปเลย สบายใจสุด ว่าซั่นเด้ คอมเมนต์นี้ก็บอกว่า อีหล่าคนเก่ง ขอให้เสียงวิหกปังๆ ตลอดปี ตลอดไปเด้อ ว่าซั่นล่า ว่าซั่นเด้ เก่งจัง ทำเองได้หมดเลย ว่าซั่น คนนี้ว่า โดนสาวหอมหน้าผากแน่ๆ เลย เห็นสีแดงๆ อยู่หน้าผากอ้ายๆ เนาะ คนเก่งเฮ็ดอีหยังก็เก่งหมด ว่าซั่นเด้ เก่งจังเลย สาวน้อย สู้ๆ เก่งมาก ว่าซั่นเด้ค่ะ สาวน้อย เก่งจังเลยจ้า คนสวย ว่าซั่นเด้ คอมเมนต์นี้ก็บอกว่า โตเป็นสาวแล้ว จะสูงกว่าพ่อจ๋ากับย่าจ๋าแล้วนะ คนเก่ง ว่าซั่นเด้ ลูกพ่อจ๋าต้องเก่งจ๋า พ่อสอนมาดี ว่าซั่นเนาะ ทำไมไม่มาเล่นรถอ้ายแพรว โสดละสดใสเนาะ ว่าซั่นนี้ อันนี้คือส่วนหนึ่ง คอมเมนต์เป็นร้อยๆ บ่สามารถอ่านหมด คันสิอ่านหมด คนก็สิรำคาญ ยกมาจัก 10 จัก 20 คอมเมนต์ก็แล้วกัน สรุปรวมแล้วเฮาก็ฮู้ว่าย่าลำเพิ่นกลับบ้าน ปกติย่าแตงนี่เพิ่นบ่ได้อยู่รถบ้านอ้ายบ่ ไปอยู่รถบ้านของพ่อนกพงศกรบ่ อันนี้ข้อยบ่แน่ใจนะ ท่านผู้ชม เอฟซี แฟนคลับ เนาะ อันนี้คือการเคลื่อนไหวค่ำคืน คันสิว่าค่ำคืนก็บ่แม่น เช้ามื้อนี้เต้ยลาสำเร็จเสร็จสิ้นแล้ว อ้ายก็ทำหน้าที่ เฮ้ย ปกตินี่ย่าลำก็เคยปล่อยอ้ายบ่ เคยปล่อยเนาะ ย่าลำ เพราะด้วยความไว้เนื้อเชื่อใจ ตกอยู่หลังเวทีของเสียงวิหก บ่มีผู้ใดกล้าเฮ็ดหยังให้อ้าย 100 เปอร์เซ็นต์ มีแต่คนจะปกป้อง มีแต่คนฮักคนหอม เพราะว่าเป็นบอสน้อยแห่งวง คันคือผู้อื่นแม่เนาะ บ่ห่างได้ เฝ้าลูกเฝ้าเต้ามาเป็นหมอลำนี่บ่ห่าง ย้านบ่ปลอดภัย คันลูกดังปานนี้ แต่อันนี้มั่นอกมั่นใจ เพราะอยู่นำพ่อเพิ่นเด้ อยู่นำพ่อนก อยู่นำลูกวงเด้ ย่าลำก็วางใจและกลับบ้านก็ได้สบายเต็มที่ ท่านผู้ชม เอฟซี แฟนคลับ สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อ ฝากเอฟซี แฟนคลับ คอมเมนต์มาหลายๆ แสดงความคิดเห็นมา หรือว่าอยากส่งกำลังแฮงใจให้อ้ายก็คอมเมนต์มารัวๆ เนาะ ที่สำคัญก็ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตามเนาะ อย่ากดข้ามโฆษณา สำหรับคลิปนี้ก็บ่มีหยังมากมาย ขอลาท่านผู้ชมไปเพียงส่ำนี้ก็แล้วกัน สบายดี